Go live, copy, share. Share. Go live. 老爸車，哎呀，老爸車，老爺車是老爸車。老爺車。 OK，然後 start。這句窗開大粒頭，你我聽到你 breath 到底你麥去，塞你麥去去頂面。塞咯。我咧窗開用用你耳，窗開麥照窗開。你紅線紅線，未必你紅線。嗯，當然有。冇啊冇啊，當然冇啊，大媽是有。OK。我直接我直接把它 cookie。 OK。哎呀，各位聽眾，各位歡迎人到底嚟收聽邊來學嘅節目。這禮拜咧，我會介紹我特別嘉賓。我這禮拜特別嘉賓咧，就是裝咧。我看下先，Skype 裡，主要變聲落雨大聲。啊，哎喲，裝這大聲咯！好好好好，實際阿妹啊，我呀，有啊是你哦。無啊，我就 off 掉我麥啦嘛。你 off 掉麥，這個聽到你聲。特別特別。我我開到嘴嘛嚇，來我我但我同你 off 啊。嚇嚇，無唔是你啊，大粒頭。嗯。 mute 同埋大粒頭。 mute。等陣。啊，I think 是伊位，because 我聽到咯咯咯咯只大聲。你 auto auto volume adjust turn on 啊，所以你無講話是伊只大聲。我會咩？啊，yes yes yes。你你你無講話是 auto crank up 伊 gain 咋？但 temporarily in the meantime 我都 fix 是 please mute 掉啫。嗯。 mute。誒，mute 咗個未喎？唔是你在面？誒，唔是我啦，搞亂。 OK，你 OK。這句人，這句人啊。我應該咧搞亂。等我看。誒，無啊無啊無啊無，這句來，無語娃娃呀。啊，個有啊怎樣？無，無語娃都無。啊，對，是你 gain 大粒頭。嗯？是哦。啊是啊490。啊，無啊無啊，哈，無啊無啊無啊。等個有。唔是大粒頭。我滅歪啊！我滅歪嚇。啊！咱大大小唔成呢嚇，佢就裝裝大大聲。佢有個話，唔知裝嘅。係啦，唔知講你美國落雨嘅。OK，冇錯啦。OK，anyhow，當今當今冇冇咩大聲就 OK 啊。OK，咱今日使 unmute 啊。啊。當今人欲講這個話題是，你講老爺車還是老爸車？大嗯，我哋都。啊，唔是講個老爸還是老爺，就是講個人 family 嘅 first car。嚇，頂頭嘅國產頂來啦，對對對，唔是講老爸車，是你的你頂頭頂頭細漢時換出來頂車。 OK，來，你個呢？你會記哦？我家己的是我會記，講 last time 是我我細漢時我爸換，等於 Toyota Corolla 啊，我我我袂曉講，但我袂曉 describe 伊個伊個按怎款爾啦，伊是。You know 你 70s 時啦，然後有一個頭前位有一個鏡，彼個有一個 corner，彼個三角的鏡過轉開的。哦哦，伊成個伊 directional，伊你行車方，伊伊是咧，伊是三角，啊，等我出來，伊三角了，伊個伊個伊個糖啊，啦，啥糖啊是按呢咧，伊頭前這邊 first part 係咪？對對對，按伊按入來的，伊按入來，伊這物件咧轉咧，按入去咧是，你個講到伊放入來吹裏邊的。對對對對對。我識講，我識講。然後無 aircon 呢嚇。因為我車有嘛，頂到我同老爸車啦，我係部的士啊，我係 Datsun 的有。往時驚落雨是袂記冚。因為你往時你你換車就是講啊，是叫我啊。啊，這大概。我嚇，這 Datsun 是毋是一二空 Y？我袂記得了伊名。因為我的 father 啦，我的 father 的是 Toyota Datsun 一二空 Y。欸，Datsun 是 Toyota 哦，Toyota Datsun。Datsun 是 Datsun Toyota Toyota 啦。這是 Toyota Datsun 嘛？我毋知影，我無。我無無 Toyota Datsun 呢啦。 Datsun 是 Datsun 無相。無相車。 Datsun 一二空 Y sorry。啊啊！我是叫 Datsun 的咯，當經過 Datsun。啦，你細漢是攞你你爸換車呢？哎呦，我袂記咗喎。琴日琴日幫你爸。我會記，maybe 我看著小英，我叫予你看啦。OK，我去叫我小英，講講笑，我去叫我老小英嚟講。我記，我袂記伊車啥物啊？毋知是 Toyota 還是毋是啊？我 OK，我 grow up 的是我會記的車啦，我爸買是我會記的，特別毋是我頭一頂啦，是 Mazda 323。我甲7歲6、7歲咧，Mazda 323 hatchback 後尾 boot 只大，我逐擺坐佇 boot 內面。我去舉小英攏講就成。啊，啊，來來。來，一人一人講來。 I think 我 mother 的車才是大合數啊。大合數係咪？哦，我毋知。真好笑，先你較久的 brother，我老有一放的時陣就共講來，哦，車愛寫雞卵啊，我講雞卵車啦，來我人予 nickname 的 the some of the models of the car。落地車。雞卵車，because 是 shape 啥，from the side 啊，看啥。咦，呢是個邊個頭前，個看一下雞卵啊。頭頂呢？頭你頭頂車呢？啊，咪我換。father 換啦，無你 father 換。我會記的是 Volvo，我爸換 Volvo。哦，真正四格四格四格的哈。係你白色啦。啊，這白色個是 brown 的色還是青的色，我袂記啊。你想看？彼彼个哦，這我知，古早我看過這小 A。古早的 Volvo 上個跌架車呢。啊，真正四格的，那只重的嘛，你嗰個毋是，伊上個伊上個鐵架車呢，弄著人的時，人的車邊你車無事的。 Friday 18 July 2008喎，你 article。那個無 power steering 的嘛，真正重。對。對車咧無 power steering。等等等等，你會記 before 咧四格的 Volvo 的時候，伊有一個較胖的，伊本是一隻大塊，係咧比彼个四格的閣較閣較樣的就，伊真正定一隻定的，伊淡薄 curve 淡薄的。係啦係啦。係係一個係一種係一種的 Volvo，你你 bread 啊，啊大粒頭，你你講話是呼按呢？啊，你會伊會伊隻重咧，我朋友我出來一個朋友曉，伊個某真好笑的。伊本是伊手換 Volvo 的嘛，欸，共我講，哇，我換 Volvo 時，加琴日半死啊！伊 steering 個按呀，轉轉轉到尾拎欲歪去。啊！我會記伊車真正真正真正定的，伊個我會記伊 bumper 是 chrome 的。哦哈，對，I think。啊，古早的，欸，伊較老裝過咧四格的啦。我隨看我我白笑。嗱，Mr. Ketupat。 Ketupat。啊？咩啊？你會記頂擺你爸頭頂嘅車是啥物車？我講落咪笑啊嚇！我毋好笑。我細漢咧是無，我細漢是無機會坐車。哦，全部都擺。摩托擺爾咯，嗰是 C70 啲，嗰是啲老的咯。我厝內頭間有車就是我家己買出來啊，買較啊，我家己買。了我老爸老母有機會坐著車咯。啊。欸，特別這濟，按呢嘛誠 common 的事，其實。 Hello。這濟，這欸其實都變來無無車是誠普通的。我是講是講你出來，我人係我會做工啊，我爸特別頂到我爸做工時候，淡薄倒去來本的。了我人有有驚了時候，我媽做工時行去呢，到厝我我厝的嘛，所以行，我揣著較濟咧舊小英，我欲看 baby 小英。啊，了了。你車揣有啊？未車小英。車無啊，等我對啲，哦，另外一 back 看看揣著車小英啊。maybe 一塔。來，OK，好嘅。知唔知啊？係咪車啊？嚇！你試下你是累累機。嚇？達生。 OK OK，哇！你看這條小英啊！Oh my god！啊，咱看這條小英啊，咱看看伊真正車啥物哦啊？特別伊無無咪 clear 啦，this one because 伊往伊裡來往炸掉，咱是 shit 啊，介啥物？哦，你是 Tesla。 Tesla。看袂著，看袂著。未錢啊，未錢啊。你車會這你麥噶？你車會這你麥噶？brand 咩？Toyota Toyota 對。啊。啊，Toyota。對對對。Toyota 咪 something 我毋知啊啦，Toyota。哦，這是幾幾幾年的車？幾幾時的車？這個這條小我毋知啦，這條小英是啊個1970幾年，1975 OK 喎。年呢。 75年按呢款啦嚇。啊，approximately。哦，你看我搞我骨精。這個是 Toyota Corolla。啊，Toyota Corolla 啊。啊，Ford Sedan 啊。嗯。誒，actually 我未記我有迄個 document camera，當我放開我 document camera 共𪜶看。對對對，我就是特別揣揣小英，我個會。像像啊，然後你看著像像咯，這個也會。好。係咪車啊？你？啊，對對，Toyota Corolla，是你厝尾。係屬於，哦，我係 K 八，其實有下定車。 Toyota Corolla Four Door Sedan，1970年。啊！我以前 hatchback 嘅嘛，嚇，是唔是？冇啊，有有有。唔是 hatchback 嘅，一 sedan 來，一 sedan 來。哎喲，你看。會水咯，有台車水咯。你看我蓋骨精，嗯，baby，以後車弄死我記死。哎喲！Oh my god！等下咯，我諗靠我 baby 小英看，腦記出去呢。欸，你會看，你看我迄個，以後這條小應該吸死。所以新車是啊 restore 過啊，換水咯。你看，你係講到話，聽我講。哦，OK OK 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 OK。 YouTube YouTube。啊，有，看到看到。 Oh my god！你看我。你是放這個，這個穿迄個。迄個改開啦。得一個，得一個。無，迄個淡仔參你，彼是你 sister 的吼。得是，which one？無無無，淡仔一張，淡仔頭一張，頭淡仔頭一張。哦，頭一張說 delay 是，無，我是 baby。哦，OK。這個是阿無毛伯的 brother，無毛伯的 brother 來這件事。得。你無你你你個係係，比如我我到 YouTube 看。我睇你數下，但我去按我的 Skype，所以大家人會看阮。我按我的 Skype 的 video。Skype 的 video to this one。我咱看到未？Skype 邊。等陣。啊，OK OK OK。啊，這件是我。 OK。哦，the baby 啊。啊，baby 是我，這件是我啦。然後這件是我姊，這是我哥，這是阿無毛伯的小弟。我是 neighbor。哦，OK，好，我知知。無毛伯的小弟，咱若講你看這較大漢啊，這去 Batu Cave。若看我爸我媽。紅毛尿尿。你話白白人嘅白了有係你 hairstyle 啊？攞去 call 攞去 call。自己是話啦，彼個是 standard 了嘛，特特人個嘛是啥？係啦，咱嘅白係咯，不是安尼款嘅 hairstyle 嘅。人頭冇啊，70s 80s 嘅 hairstyle。這是我 baby 時。哦。喏，去去，然後大大漢啦，夾位 cat 嘅，夾位貓。哦，貓。然後我這係不夾貓咧嚇。Oh my god！你啫，係接 boy band。啊，boy band 是這讀 college 時都21歲。哦，是，這是咪咪娃娃來啦。這是 Maggie 米咯，Thanksgiving 嘅 episode Maggie 米嘅。啊，多正。我無唔是得玩啊，特別啊，嗱嗱嗱嗱 Maggie 米，啊 Maggie 米教我定到時。我你托下滿隻啊，standard 比較。達拉蘇。達拉蘇啊！咱講老爺車講個老小英去，白紙嗬，咱去行咱舊小英，咱講是講老小英。哈哈哈哈哈哈！哦，哎呦，我就 scan 啲個了的。阿明，阿明，啊，sorry，啊啊，這個都冇麻煩。 Hello。你 message 我。哦。我同佢講未？你行小英好啊？哦。哦，嗱嗱嗱！以後我講，這是變咗伊，嗱伊的小弟。伊小弟咱嘛拄過啦，咱去食請時，咱去舊年先正時有去嘛。是咩？啊。了，OK，你看你看，你看我甲我我甲 Maggie，我甲 Maggie 麵，我甲你講，我捌伊食久的嘛對，我甲 Maggie 麵。青梅竹馬。 Oh my god, so cute！我特別叫伊啊。頭毛嘅以前阿 Farrah Fawcett。對，哦，趣味哦。哎呀，夠夠，你叫我老朋友啊啊，這個叫咩嚇？王來啊，叫王來哦。王光。王光啊！啊，王光。王光，我叫王光。對哦，我甲王光，哎喲，個囡仔爾，我人可是個錢哦，當今老啊！你暫時你先關第一未？啊，未過。當今啊，你看這是我甲我的，這是我的查某孫啊，伊的囝都一歲較低啊，這比這比伊的伊的囝較細漢過伊的時。這是我來咩？好像毋是我呢，這我面 maybe 是。有 scary。秃秃呢，啥鬼呢？那這叫我。看到心痛了。看到心痛啊！那這是我啦，那這個車，快認咗這個車。OK，來講這車。怎怎麼你講去頂車吼？外口有人賣過的哦。哈，當今閣有過啊？4,000塊，會行過。哇哦！我想欲買吼。我家頂愛 restore，家頂愛 restore。我毋是愛，我看好勢啊先，水咯。得咯，好看咩色？哦，伊伊食無水啦，伊食無水，伊食無水。啊。係咯，家彼邊買來。哦，這先也是 restore 會水咯，先。了，別人的老爺車咧？別人的毋是老爺車，別人的頭一頂車出來。了，可能咱使講老爺車本啊。你爸爸個對，你爸爸。啊？你車頭一頂車出出來。你出來頭一頂車是啥物？達森啊，達森呀。達森成個話咯。啊，了過後就幾若隻車啦，Proton Saga 本有。我毋捌有 Proton Saga 過，有我知有我知，我厝啦，我爸無。啊，Proton Saga 了啊， Honda 的車咯，特別 Honda 舊真正舊了的啦。頂早我看嘅相啊，真散哦。特別我想講我家己真肥，頂早時。So 頂哦，哎喲！我對了先呢。我當今日衫都真歡喜。是咩啊？Oh my god！誒，OK，所以我一個會會咯，嗬，講，我是我講一頂會使講成，我未講一頂，是我的啦，特別是我的 uncle 的，伊是 Mini Minor 啊，Mini Morris 啊，Morris Minor。 Morris Minor。哈。 British 的車。伊伊母有伊母，我會記後尾的鏡嗬，伊有一塊，伊予伊通拍出去，予入房門的。伊有死我。 Morris Minor 是較懸過 Mini 的嘛，對。伊 actually 毋是 Morris Minor 喎，是 Mini。哦，Mini。有 Mr Bean 的啊？哈哈，伊後尾嗬，伊後尾的窗仔，伊規塊後尾的玻璃，伊未加落來的。特別我毋知是，伊特別是兩，伊是兩個門呢，伊毋是四個門喎，我毋知是 Mini。啊，Mini Morris。我著殺 Mini Morris 啊，伊就殺伊個，伊就殺伊個舊伊按呢變向去頭前啊，往緊走進去。你即刻去南面，伊後尾窗仔兩塊玻璃位吼，你會使伊有一塊物件，啥人巴斯哥拉，巴斯哥拉係窗仔，我毋知來叫啥，是巴斯哥拉。伊毋是，伊伊是按呢看，伊有一個 latch 吼，你向過來，伊規塊鏡按呢塞出去外口的，伊規塊按呢這雙車呀，按呢塞出去，所以變做較邊伊有風，特別我真驚攏是袂記看，乜落雨入水對咩？係咧，我會記伊個 switch 甲了真趣味的花，伊 switch 按款老高咩咧一一支，特別我 maybe 是 custom made，你知食一人夾導風扇的嘛對？不是啊，對對，夾導風扇啊，伊有個 switch 啊，伊有一個上個咧，伊有一個花吼，一拍的花上個有咧 gem cut 按呢款的啊，你知來講，知我講未？欸，我 imagine，你 imagine 伊上個一個一個彼个啊啊，啥一個巴肚人穿手指的 diamond 伊 hexagonal 啦，hexagonal 的花來哦。無，伊上個有刮刮這是 facet multi-faceted 按呢，切切切切，然後上個上個一個 gemstone 按呢款的咯。啊，你看 hello 我會記下一頂啊，啊兩頂那個 Mazda 咯，Mazda 323 是 after 我 upgrade from 我的 Toyota 吼，Toyota 你講咩 Toyota 咩啊？Toyota Corolla Corolla 哈 1970。 1970是伊 year release 啊？嗯。 OK。OK，你講咩每係咪淡仔啊？無哈，然後 OK，彼較濟人厝頭頂車是無 aircon 的嘛，對。對。所以到較幾幾年的時候，甲頭先坐著有 aircon 的車。對對對對對，我會記我的是，我人買 Mazda 的時候，我人是買 OEM 啊誒 aircon 的，我人買無 aircon 的型，了是較便宜，是家己去鬥的。了，所以我家己去鬥 aircon 後，所以你就買買那個車，你行去 dealer，遐 dealer 鬥予你的。了伊按呢一粒一塊呢，伊規个咧 aircon 伊呢一塊就佇遐邊，了伊個 knob 就嚇，毋是 original。因為伊伊伊 aircon 是蹛佇車內面的啊。伊 aircon 啊不不不，伊個物件。伊伊無 aircon vent 的啊。伊個你知哈？伊毋是出到佇 vent 的位的，伊出到佇家己一個 unit 的。哦，OK。特別你外口伊會接我我看過哦。哈，得別啲啦，所以我人開 aircon 的時是 only one source，伊個彼一粒物件為出的 aircon 的風，閣是冷的。你邊仔你就欲冚掉，無外口的風就來是熱的。哦，OK。若是你買 original 咧 OEM 的呢，伊就是 aircon already 導進去，伊個 aircon 的 control 敢若是佇佇 dashboard 內面的。你這個無的，這個伊佇佇 dashboard 會底加導一粒 unit 的，看咧伊 unit 的邊仔是你兩 knob 予你轉的 aircon 的。我 Mazda 是家己導的 aircon。哦。特別彼個是幾年啊？I think 是 1980 something 的是。 78。毋知 80 時時候，像我的爸第一頂嘅車嘛是 Datsun 120Y 咯嚇，我一內面有 aircon 嘅，我頭先坐到 aircon 而且介爽嘅。啦。老老少介介介介，這個人家遐介，這這這這有 glass 的，哇！我超 aircon 的。無你講坐車有 aircon 的嚇，反阿有 glass 哦。你知我啥物阿有 glass 哦？我是銀行啊，那是是電的，對，是動。我電的無按呢咩有咯嘛？彼個是彼有 aircon 的車出聲嘛？哈哈哈。特別就是我是話電，嗱講講 aircon 聲音，很多人講電筒啊。哈。然後別人呢？ I thought 我係 mother 的車就大客數，伊有 aircon 來頂。啊，大客數對，大客數是頂啊，只 compact 的嚇。啊，這是伊伊的這個 curve 按呢，有一個 curve 的。 Charade 哈，大客數 Charade 啊，對，台灣哈。哦，大客數 Charade，我特別吹小音啊，然後我看者。這是有 aircon 啊，我我我大客數 Charade 就較慢，較較較較 later 了嘅，這是 nearly end of 80s 時。 Maybe 我較少年啊，compare to so 我坐著無車，aircon 是我 K8，我 K8是伊隻，but I like to 坐伊車啦，because 誠爽的，你開窗啊，伊風吹。等下等到開窗那個無感覺講熱㗎，你這是開窗那，哎喲，天天公做嘅，死啊！我無咧坐電車，當今我坐電車。無當今個彼個 climate change 啊，閣較凍，閣較。 No，學久細漢時無開 aircon 的，啥物是 aircon？我規間厝我感覺。我感覺我來美國，after 我來美國呀嗬，轉去是我佮 Bruce 轉去一年，我厝無一間房有 aircon 嘅，please。One room 呢 aircon，所以我趁大一間呢，Bruce 就熱死嘛，所以趁大一間，但是幾年啊？2000 something 了 already，2002 2003 啊咯。我人到佢嘅厝，這個 like kitchen 啊 living room 係咪覺得嘛是無 aircon？干爾 bedroom 爾。特別特別嚇，特別美美國無相啊，美國。無無，我媽佇厝，I mean like 我 parents 佇厝，我 Malaysia 的，阮是 living room 阮是無 aircon 的。 Oh my god！干爾干爾房間爾有 aircon。你看我郭富城人頭毛啊！哎喲。你是郭富城來檳城的，你知哦？哈哈，對對對對。對對對，我看到伊毋知來，啥物啊？伊閣講伊欲帶伊囝某來嘛？伊伊做我咧 watch 哦廣告，伊 launch 店啊？嚇！伊家己的嚇，伊家己的啦。 launch 啊，something 啊，無啊，彼個 watch Long Longines 啊 Longines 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 啊，how to pronounce？嗱，看到。 Long 我未知。啊！這是我頭一粒 computer。哇！我頭一粒 computer 了，我 printer dot matrix 啊。這是8 pin 呀，8 pin 呀。然後8 pin 咧，伊下底伊下底是伊係咧紙，彼個 matrix 是咧紙，一間一空邊啊。個伊 tray 就佇邊。好命咯，John。你看。 I know. Computer was so expensive. 這是我，這大漢了13、14歲啊，這我14、15歲啊。哈？14、15歲個，按呢看下。哦，是哦，這個哦，哦，OK，OK，OK。你阿多是講，這毋是我個 primary school 呢？攏知這個閃地是佗落位哈？知合在嘛？哦，政治學人，政治學人知咯。這個是毋是合在的位？八達尼啊。哦，八達尼。松哥啊，依邊啊，是毋是？松哥啦。松哥啊。松哥啊，有可能。學人炸去嘛，政治。啊。嗯。 OK，sorry，我唔係確實，應該唔係確實啊。了啊，個有淡薄攏講未？OK，OK，啊，會講會講別人，威威娃娃， 489，等下489無講過489少年，你我看看伊伊伊伊的車是舊車，就是我的新車來啊！來啊，你四百九講下你的車。頭先車是？頭一擺坐車是甘蕉咯，我嘛會甘蕉。是了咯，哎喲，甘蕉嘛，at least 嘛九十幾，九十 98年啊，98啊。九十幾年啊。嗯，我是95出生啊，所以。哇！少年咯。老少年。咧巴士換換舊的四四角角的 Proton Saga。哦，yeah，original 嚇，頭先啊。啊啊，yeah，按呢款咯。哎喲，講起 Proton Saga，Proton Saga 是我爸，I mean 我我前我阿都我出世嗰時玩第三頂嘅車嘛，嚇。OK，so from 彼邊嘅是，如果第一頂車有有 aircon 啊嘛，對，所以第三頂車來是 upgrade 車內面有一個了，啊，cassette player。哦。啊，是是是。我車無，我車無，上 high class 啦你。你是有 cassette player 啦，啊。我哋都，yes。即係特首一直講話唔是有 cassette player 咩？我爸無啦，有 aircon 嘅。我係記我係是有，我係有 aircon 同埋 cassette player 啊哈。I think 彼個是我，因為我 uncle 不是換 Datsun 的，是講伊是彼現在是 1301 的，毋是 1201，伊是較較新一個 model 了的。伊彼個伊內面有 aircon 插一個 player 的。哇！哎呦喂！你是係 foundation 都開始，你而家真係無格的。無格的。芒果的頭。老闆 Christmas tree 水咗啦嘛？啊，對 Christmas tree 水。這個啊咧啊 YouTube 人未看到，所以唔要緊，人別人做咧老笑古小英嘅時間，人係到底來看。古小英，那我無格。這就是教嘅。我老誒。梗係未考過嘅。梗係 fashion。你是話 fashion 過無格？我細漢的時有彼个蝦米毛啊？有一個尾的叫啥物？哦，係 red tail。 Ponytail。你頭毛短短咯。 Red tail。哦哦哦，你講，我我你叫咩啊？ Mullet。 Redneck 嘅 mullet 嚇，mullet cut。 mullet 嚇。嗱，你看這 emo。咱直接是講 80s 啊，得嘛？的 80s。哎呦，OK OK，我問一啦，我過來，OK，小英，我直接講，Oh my God，distraction，個手我看故事一隻爽嘅嗬。直接講吧，80s 啊，80s 90s。啊，所以我特別去 all my recollection because 80s and 90s are blended 啊。OK，แล้วแล้ว個有裝啊，裝無講就車，啊講無來講。啊，所以頭家是 1312 Y 是已經是有有 cassette player 啊。對。對。啊，是咯。欸，啊，是講無 power window 咯嘛對。欸，我講一項物件哦，before 咱講 power window 個。啊，不過每代490車有會講咯，伊頭先就會講咧。有掛。伊個甘蕉應該是無，特別伊個 Proton Saga。啊，那有講無誒，甘蕉，甘蕉 came out so late。應該是舊的甘蕉咯。有有會講呢，甘蕉就包出無無會講呢 model。啊是有 aircon 特別袂用的。哎呀！特別特別歹的，特別歹的。講價就 aircon 啊，我人會出過有彼個 Proton Wira，21歲啊，我人22歲啊，我人 Proton Wira 閣會行無？哦哇！Proton Wira OK，誠誠誠濟會動的。伊的 aircon，伊 aircon 閣真正冷，我嘛咧講。哦。伊 aircon 特特整。你又講到 aircon。特別啊，我講，彼个 Wira 啊吼，當今啊，咱咱个路啊做遮濟彼个墩啊，你伊伊上低咧，吼，你就來去弄著一下對咯。Wira 會較低喎，Wira 是有點較低。欸，Wira 你是唔是你車你車過一支車是毋是 Wira 來？你車頭前一支車來載我時，是毋是 Wira？是啊是啊是啊！啊，都有一支車誒！哎喲，你袂記啊咩？你來載我就佇你木你等陣木我買甲爸媽厝。對啦對啦，真係有一支車。我毋知你毋知去佗位擼到一支車插到你頭前的你 grill。我無相應過，我無相應過。大家，嚇！我就去揣小英，我有我有伊個，我我應該有咧小英過。最等你寫只只 feedback 啊！我，hello，寫呜呜呜，安尼寫毋知咩寫啦。啊，無呀。啊，呢個你娃娃喺邊啊？無啊。你話你唔是白叫嘛？對啊。寫呜呜呜呜，安尼。แล้ว我未講，before 咱講啊，這包 window 個，我未講。啦，啊，大粒頭無講。哈哈，大粒頭，每款。我。會講。我頭先出來頭先車是啥物？我先我出事時啦。嚇！毋是我出事啊！我出事的時我無蹛佮我 parents 的，but when 我蹛佮我 parents 時，就是 Datsun 咯，aircon 的。啊，哦。哦喲！你是幾年？最舊的 Datsun 啊。 Well, I mean, sorry, I mean, 你是 around how many year? Sorry, what's how many year that time? Early 80s 啊。嗯，OK。所以 Datsun 了嚇，Datsun 了落去是蝦米車呢？ Immediately 跳 Saga 咧咯。哦，誒，舊我反正想問啊，嚇，Datsun 了是跳 Saga 咧。我是你是 I think Saga 過放機嘛，對。嗯，真啊放機。啊。係係咪？等 Saga 係咪你講 Saga？ Proton Saga 加放機嘛？我會記下下，我我我捌聽，我我毋捌揾車過，我捌揾一頂 Datsun 的嘛。所以咱知就就按怎講，按怎比較別个車，because 別个車是條 tax 較貴的嘛。啊對，first 你加是 Saga 嘛，咪是啊？啊對，有 Saga 咧是你說講有彼个車的 tax 哦，because 伊是買買。叫人買 local 的車。對，啊，我頂到無的哈，頂到無 tax 啊。頂到應該是無啩，無 local 的車。還是無咧管 maybe？ The rule of thumb 古早 when I was around that when 咱細漢的時，the rule of thumb is 你買 if 你買 local 的車，then 你 OK 啦。tapi 你買 foreign 的車，你買一頂車家己，你買兩三頂車政府咯。嗯，是啊，對。 tapi tapi 我要再講，我欲再講，蝦米蝦米按怎？OK，咱講吧，咱講起 Proton Saga 就好啦。買 Proton Saga 是咱阿家買新的就欲愛幾鐳。知。知。 I think I think 十幾千啩，maybe。 I think 20 to 30 K R。二十幾三十千啊！你是講咩？買幾多幾千啊嘛，當今。新車。新車哈。我聽到 Saga 是幾錢？新車 Proton Saga 我買的時才38千了咯。哦，是新出的是呢？新新新新出的時就是 20 to 30 K，但是我無出。 OK。我我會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 記我的我的爸規日 complain 的，你買 foreign 的車就是你買一頂予家己，你買政府兩三頂咯。嗯，tax。了啊，了你翁，所以那個字，欸，actually 本是真貴，本來二三十千咁擺個 US 嗬。是哦。你你想看我當今我毋捌買過，我毋捌有啦，二十二十幾千有啊。有啦，15千就通買著Jetta 了咯，到 US。啊。 Jetta 就係17千嘅好先呢。嗯。 Jetta 老爺車啦。嚇，有新嘅。係。 Tapi 我啊，我看我特擺我頭先買車是買著 Civic 嘅嘛，Civic 咪是十幾20千嘅哦。啊。哈，那萬幾呢？even 講得過來，嘛是40萬幾咯。 Because Malaysia tax 係數嘛，伊家 tax 成300%了，什麼嚟？ Tapi 我 next 架對較貴啊，next 架我想買車啦。 Tesla。無啦，Tesla 上貴死哦，Tesla 貴過欲厝。誒，but Tesla 有辦機嘅嘛？咪是1730。啊，那30千，30千是我 top 我 range 係哦。30千啊，就辦機阮。就辦機阮30。就貴嘅100幾千啊。誒，特別油愛起價嘛。特別我就是買買，我是我當叫愛掉就是 Toyota 嗯 C 啊啊，唔係叫咩？伊個 Prius 啊。伊個唔是 Prius，伊個啊 Toyota 啊 C 喂 CRH 啊。 V 咩咩 Four 啊 CRH 啦。 RAV4。哦 RAV4。 Vios。 RAV4。 Vios 啊。 RAV4 夠出咩？RAV4 啊 RAV4 啊 hybrid 嘅 RAV4 啊妹。哇！ RAV4 就是就是 sporty sporty like sporty four wheel drive or something like that, right? Yes, yes. Because 當今人老啊，頂到少年時我個字對得無 Honda Civic 個字嘅嘅，當今嘛嘅嘅咯，去北到啲車車我厝時我擺未出，連出來。 John 啊 John，假使你來我為當今咩啊？嗯。 Even 我車 also struggling。車水嚇。 Yeah，你 within 100 feet 啊，伊 elevation 會起甲 two three hundred feet 咧。我就是當然特別坐 SUV 較較輕較用起落啦，對我啦。我 if 你坐 SUV 咧，你到底我位就是啱啦。 Tapi SUV Malaysia 都唔是叫 SUV，係咪叫 MPV？唔知哦。無 MPV 是迄個 MPV 是隻迄個 minivan 嘅，S 少叫 SUV 啊。哦。 Sports utility vehicle 啦。哦，SUV 叫 SUV 啊，OK。 MPV 是迄個 minivan type 嘅，哦。比較多丁嘅，more like family 嘅。哦，你叫做 MPV，你 SUV 先叫 SUV 啦。啊。上個上個就係你 Mazda CX-5，然後你叫做 SUV。 Yes. Malaysia 啊，就是 Malaysia SUV 唔是 Malaysia S 489，Malaysia SUV 唔是叫 four wheel drive 咩？無啊，你你有駕車冇有 four wheel drive。 Tapi 有咧 SUV 唔是 four wheel drive 啊，有咧 SUV 是。哦，是啊。對對。 Four wheel drive wheel drive doesn't mean 啊，有咧有咧叫。但係 V 有嘅 Vitara 嚇，係你咪 Suzuki Vitara 伊有 two wheel drive 同 four wheel drive 咁嘛。啊，因為這這這 SUV 不是有 option 嘅，成個我你我不看嚇，你我不看做咩是貴就是，because 我的 RAV4 的 hybrid 的嚇，伊是 top 懸的 trim 伊個有伊個有迄個，我就想，然後一條我買 hybrid 第一條我買咧 bird's eye view 嘛，同我講啊嗬，同我啊，同我講講做咩是我買車，bird's eye view 伊是特別誠懸的，and 伊個有四人邊，Tapi actually 對彼個 category 的車啦，都 already 把你欲揣成個彼個 category 的車咧 SUV 嘛，你較30千的車吼，欲揣 for 你 bird's eye view 滿誠 hard 咧就，你是 Toyota 呢嘛，你甲啊不是，彼個啊 Toyota 對 Toyota RAV4 嘛，你甲有就 low end 的車啦，就是 low end 本來是 mid range 啦。你成日講啦 BMW 啦，彼個 Lexus 啦，你 high end 的都，or 就就這這個 normal 都有彼個 bird's eye view。我就是個 bird's eye view，特別我真驚我頭前弄著，後尾我過誒啊，但 actually 你講頭前後尾，我係當今的車，我當今車舊過三擺，我後尾本無無 camera 我是冇 sensor 啩，意思係？我冇 sensor 嘛，sensor 是嘣。你講你講後尾 camera，you're talking about 會看後尾的時候。 Backup 嘅 camera 啊。Reverse camera。 Ghost stunt camera。 Reverse 啊。 GC GC ghost stunt camera。 You can go the primitive route 咯，去買彼个 CineView 的 mirror。欸，特別有樣特別啲有賣本，有賣啊咧 backup mirror 到底你的到到底你車牌有嘢啊？我知，我知。特別特別我無麻煩啊，佢就去鬥鬥，了佢伊 wireless 是講我無想，我差唔多我車就老的啊，等你 CES 個去買過咯。John B a RAV4 now to now no more and cylinder 係咪？No more six cylinder 啊，就是講袂使講講。我毋知 cylinder 無 cylinder，我愛是迄個爾。啊，欸，特別我朋友 test drive 講真正怪真 powerful 喎。這个 RAV4，我袂我毋知明年還是後年，明年我開只濟鐳啊，所以我覺得馬來西亞是想買啊，有可能後年㗎。等我車歹個買啦。我來，OK，back to 來，back to original topic 來。咱講咩啊？咱講咩？車。 OK，老車老車。講講加 power window 啦。喂喂喂喂，sorry，我個是後面嗰個。Before power window，before cassette 的時，我係擺車有咧 cartridge，伊上啊咧 four track 啊，唔叫咩啊？Eight track，eight track，eight track。攏車捌有 eight track 過？唔捌。嚇！我少少。咩是 track？ Eight track cassette 啦，CD 啊，就是一個 type of it's not cassette。 It's a format. Before cassette. Yeah, before cassette. 你是這 cartridge 嚟看啊？伊上伊 format 是上個 cassette 對 record 就是一个一个 box 了 with 伊伊 plastic 的 cartridge 喺內面是 tape 本的，伊个 eight track 是 tape 來。了了，伊伊伊隻大地，伊上個像落地呢，像像落地落地呢，搞像個 French toast 呢。哈哈，怪搞的。像 French toast 呢，你你查入去，one thing eight track 真正好，eight track means 有八个 track inside the loop 啊。你是跳，你是 skip 去 track one、track two、track three，就發數去的咋。你有時想講欲聽 song 頭一頭一條歌，搞欲去跳去第五條歌來講，你袂 fast forward 咯，你就會啊一直頭，你等八的時候一直頭噗去，針去第五個 track 一直頭跳去嗰邊嘅，就咩？jump track，特別我會擺咧是 third party 的，伊是到底卡伊個 passenger 會底，伊毋是。哦，特別有人做 anti theft 啊，anti theft 有時到底係到底開始到底會底嘛。你知你 seat 會底啊？啊，啊，頂頂到規隻可能愛嘛，車愛嘛，because 路彼个路 cassette player。有驚，就是人看到目睭目睭共戴啦，吼，人去敲玻璃玻璃去挖你 cassette player 啊。我對啦，我我係車頭先車伊 player 啊，伊彼个面過頭起來，都人袂頭鐵咧。 90s 是 90s 時你會使偷出來。你看袂到，可能哦一地一個人你幾年你 metal contact 可能。對對啊。欸，最最最最最車有啊咧電話都車的。 Oh my god！哦，無啦。就係咧大國大電話都車的。我係拜朋友。小字啊，小字，小字人特別有嘅。小字，冇嘅，小字，第第二窿啊，係咪是小字？我小字是成個講你你你毋是夾，毋是政府的的的 gambling。 illegal 的 illegal bookie。唔係電子的啊。伊啊，唔知啦，唔知，伊做生意的，做生意。 bookie 嘛是生意。我冇冇試。啊，無講我，揾得車。好啦，我 glass 咯，佢哋是講你 eighty 時你車 telephone 好，佢哋。你哋。哦，你是真正真好起來人家有的嘛？我係拜朋友是做 shipping 的 shipping。啊，特別做生理我係看，I mean 有當時樣。急急。伊人有需要做，用著啦，I guess。欸，但但我你講明，OK OK，啦，講到啲 power window，哇，power window 我真 obsess 咯，還是？欸，講乜個無呢 obsess？欸，講有時你加起藤起來啊，吼，你 pretend 講無做嚟講，就成個話講啊嘛。人看到你會是啊。未我未 pretend 無做啊，真正做。你加頭家起來一個是佢掛咧啊，一滴滴滴滴一路掛啦。你 power window 咧，你咪我咪細漢時我特別 imagine 到 power window，我就家己加，特別你加時就俾順順。順啊！你未使，你未使咧，哦哦哦哦，你清清清到未啊？花坑啊！你特別呢？你哦，你加時候 continue 加，你未使咧，呵呵，啊！你事實講你用手加啦，你特別呢？你卡用你卡加，就你手甲未穿嘅。用你卡呢，按呢去去 knob 有一下，去嗯，那這個想啊，到底車這條未啊唔行啦。我會記我我會厝內，我厝內家己人有頭一頂車有有 power window 的是 Honda Accord。了我真驚講，哎喲，真正危險的，袂使有 power window，囡仔的是，伊浸你知你。驚驚呀！欸，有影無影啊？伊人講你係甘蔗，哇！伊糖仔起來，浸伊甘蔗汁去，我頂講聽下這個故事啦。Sorry boy。無啦，啊你無 aircon 的時，伊人叫你嘛係手去外口了。啊！佢哋迄個電巴來擠。頭不袂使出去外口。啊！哦，真係聽的。哇！伊味來啊！哦，你大哇！來啊來啊來啊！所以你大哇！我寫一隻。哎，寫來寫，愛看愛看愛看我面啊！等我 change 我 camera 啫。啊。對對，哇！我冇緊水呢。 Dot cam。哦。哎呀，YouTube 會較看到，等陣我嗰邊哇人，Skype 的人我未看到。哇，該胖。幾點啊？下但係 OK 真係關。Maggi 麵特別有係 celery 加 carrot，了個係金白。哇！唔係 Maggi 麵啊？啊，Maggi 麵對。好啦，興食咧煎蛋麵啊！有有有有，我見食哦。欸，你講煎蛋，煎蛋啊！我我捌你甲幾個月前捌你講，學著講煎蛋是 actually 係咪？一種誒 ramen 哦，ramen 哈，哈。呀呀呀！我看咧 cooking show 啊，較聽你講一種嘅 ramen 是煎蛋哦。我哦煎蛋，我其實煎蛋是人嘅迄個 instant noodle 叫煎蛋。係咯。無人看。啊，你無看到咩？我啊，就我無辦有人看到。哦哦，我我 maybe 我哦我無看到。 Skype 無看到。係啊。哦，我準備看啊，攏個看到。啊，看到。哦，哇！哎喲。誒，呢個是苦瓜。唔不，celery。 celery。成個苦瓜。哎呦，苦瓜本未成個苦瓜。啊，成個苦瓜掉一切咧，成個苦瓜呢。嗯，OK，攏講起來啦，我食。嗯。啊，未哦，你咱這一人有 Saga，特別有人有 Iswara。有有。係咪？啊，我 after after 我我我爸的 Saga 換，真哦，I think 換無久呢，伊就換 Iswara 係啊，Iswara 出來時就換 Iswara 啦。 Iswara 係無啥啊？啊，毋知，毋捌無去問講，啥物事都去換車。伊直接上啊嘛，Iswara。 Iswara 就是我學車，彼個是我的，佇差不多我欲學車啦，所以我學，甲啊，到我有來先咧，是我 start 家己學換，是就是換彼個 Iswara。用你 Iswara 來學換車。哈哈。所以彼個時，you know 啦，你知啦，彼個會使實際換車，閣會換彼個 stick shift 嘛，啊係哦，該無 coordinate。 manual 係啊，你話呢？係啦。哦，check 個。他暫時有啦，對無？有 power steering 啊，無有？特單。喂，Iswara 無的，無 power steering。無 power steering。 Yeah. Yeah, after that 我買得換 Wira 嘛，但係定 Wira 個啲。without power steering 嘅。嚇！彼個是哎，彼個是是佇學滑車是，然後講哇，I mean 會曉較 roughly 較 OK 咧是哈，哇，家己一人歡喜啊，當做母仔啦，啊，行水池路啦，啥物，所以我閣毋敢行啊時候咩，然後用特技來看佇滑蹛咧水池路，佇我以為這個車蹛佇拖了，你看。哦。水池路大擺是嘛特技啦，你講做係啦，咪都係放嘅。放機是小，是路上還是我驚。對。目前特技就直直拖，你看。哇，都換咗快。欸，彼個啊，489489，你有會曉換 manual 車？古早學車的時是有學啊，tapi 我較 suka auto。哎呦，到底我是 auto。欸，別講咯。啊，是啊。佢都擺有可能是個 manual，我看一邊。我是個 manual。白去多咯。嗯，對哦，對哦。 manual 啊，你會 drift 個用 drift 嗎？哦，是啊。我老實一句，係 drift 就我知 drift 啊，較有力，較有力。 drift drift 啊，drift 啊，你車會會胖啊，會不行不行不行。我我不是講 manual 本。就咱袂曉的啦，係 drift 就咱真 manual manual 較快過 auto。你是唔是講？你是唔是你用用彼个用用彼个？成個你叫咩？你用彼個 handbrake，按呢 Q 就可以 spin 你。啊，對對。哦，係，阿真未曉嘛？Fast and Furious 嘛，唔知咩？你到過那時哦，到過那時哦，你 Q handbrake，了切淡薄油，你還拍落嘢，咱就燒過隻俗的哦，I like it。計啊！未曉啦。我我毋捌做過。你車 auto 嘛是會做，還是加加會做本呢？較麻煩，較較無啥物順咯。啊，不要無 suka 咯，我無 suka 學啊 manual 的，較有力。但係你 manual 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 你讀車的時你欲好呢？哎，好死啊！你你騎騎山啥物本好啦，你用 manual 會會注意有力個。有。嗯嗯。啊，不咧好咯。 Tapi 哦，我我換車，OK，咱換 auto 的車，較濟 automatic 的車時候，咱最少是用伊用伊的 low gear 嘛對。你較濟我有時有時欲 overtake 時，愛用的嘛。你知我現在用 winter 時啊，我莫落 brake 啊，我欲 slow down 啊，是話 snow 啊是 ice 啊，你落 brake 啊，伊你 lose control 伊 skid 你知？啊，對。啊，所以我係 neutral 啊。我欸 neutral 袂，你特別有你特別有胖，你特別有伊車把慢咗，你連連特別。哦。所以 Q 掉 Q 掉你看。啊，所以我上個我去上個講我換車換車咯，我知講後邊特別彎正手 turn right 按款呢，了你特別 instead of 咱普通換 auto 的車時候，你是講欲彎正手啊，你去到後邊時，你毋是行行行行啦，愛到彎的時，你嘛落 brake 予 slow down 對，slow down 咧，你嘛是彎正手過去哦。但是你有 ice 是有 snow 的時候，你落 brake，你會你會 brake 無，你嚇一一點一連，伊無 traction 嘛，伊無伊連無 traction。行著咧，伊變做伊 glide 佇伊頂面咧，後你就 lose control 咯。So instead of 落 brake 咧，我無落 brake，我欲到時我直直 shift 落3號、2號、1號去到尾較白，無是免去到1號啦，去到2號咧時，我放我的 brake，了我共我共用我的2號嘅彎咗咋。但是講你落掉 brake，你是 skid 了，是較線了。而家 stop sign 時啊，做咩？教我 stop sign 時啊， stop sign 你使落去 three two，了落到去 one 了時 stop 咯。你你予伊 gear slow down instead of 用你 brake slow down。啊啦，會阮啊，你是用 gear 啊，對。你就是用 brake 咧，你就會 skid 咯。做咩做咩倒立頭？都你講咁樣講auto 你伊 auto transmission 你無用 low gear 是 right？Auto transmission 你無 normally 無用low gear 嘛？One 佮 two。But if 你到啲the mountain states 啊，伊人用 low gear 較濟。Although it's auto and transmission, they still 用 low gear. 係啦，because you need it to climb 嘛，and also No, even slow down come down. Going down 係啦，你就 slow down 嘛，come down，你今日 brake 俾。 Brake pad 了起就無 brake。係啦。無，毋是你 brake pad，毋是了啊，你 brake pad，你 brake 嘅 fluid 會 boil，會滾啊。哦。啊。 It's not 伊伊嘅 brake 伊 pad，會 slow down and 坐穩啊，今日 brake。伊你嘅 brake fluid 會 boil。So that's why you have to watch out for that. 講咩個啊？我講好雜我面。嗯。仲有淡薄我看到你老你你老爺車嗬。嚇。我無你直直看著，更俗呢！古早古早的車夠有 character 在。欸，你去揣看 Datsun，我看我看。我揣啦。嚇。我三你淡薄三你條啦，七五年比啊之前會七五年嗬，之前的車真係有 character，但係伊過了7、8年的車，個了啊四百年了。上個咧啊。嗯。欸，但我我哥一頂啊，我哥一頂車是 Fiat 啊。 OK。 Fiat 有伊寫 engine 就佇後尾。有。你邊 Volkswagen 嘛是嘛？啊，唔是講你條笑嘅嘛條。你 Volkswagen Beetle 啦，你 Volkswagen Beetle 啦嚇，伊個咩 engine 嘛大後尾。啊對。欸，啊，啲車是啥物啊？你 GM 做的，伊你弄得淡薄爾，伊車開個笑條笑。嘛你啊，你是先啊舊的？有的，你是 engineering 嘅 like。 Flaw 啊？是的 engineering flaw 啊，like ethical 的，這個叫。你車車翻伊係 GM 的。 Which one？好，咱叫我去看。 Fiat Fiat 的車水不 Fiat 的車。嗯。Fiat 你無無講 W 行。在馬來西亞未拍鬆咯 Fiat。欸，佢都把你個我揣看。Datsun 嚇，我看 Datsun 啊，我毋知咪 model 我未 recall，我無我無小應該是還是我大漢嗰時我捌 Form 6 時看的，特別伊車是誠老的，伊車佮我差毋多病歲是較老嘅話，就免是啊個70年的車可能，我 92 93，嚇70幾年的車，Datsun。伊型緊伊型緊就款呢，伊型。咁冇資格的。伊是阿咪 120Y 還是 130Y？ Datsun 啊，我毋知啊，我揣看，我揣我看下先。是你是你上的 Datsun，你 Datsun 的主要是相關含含含含安尼看了，伊的頭前圓後尾圓哦。嗯。等下我看，落到。我睏著沙發，我愛愛愛車啦，愛睏咧。欸，袂使袂使過，一 episode 過。欸，較頂車咧，會著火燒的，你攏著咧，伊就著火燒，還是叫 Ford Pinto。哦。 Ford Pinto， 1971 的。嗯。欸，人攏著，人行 20 miles an hour 咧吼，這個攏著啊。Rear end 啦，rear end 來人攏路著路啊，伊你規架頂車會燒去啊。 Datsun still 有個有做車個。 Datsun？你看啊，達，像你講的是毋是 Datsun 510？我係是白色嘅啦，我係。哦，Nissan。我 Nissan 是 Datsun。應該是 Nissan 啦。 Nissan Sunny 哦。啊啦，你是較舊的 Nissan Sunny 嘛？迄個、迄個、迄個真濟，迄個人人做先生愛看。對對對對對對對。嗯，叫 Datsun Sunny。有 Datsun Sunny 的咩？Sun Sunny 是，那 Nissan 是 Nissan 嘛？Nissan 就是 Nissan，Datsun 就是 Datsun。我佇 website 看。有有有有，當時有 Datsun Sunny。 Before Nissan 買甲阿參 Datsun 是。對對對，Datsun Sunny sedan B 啊 B 310。我係是 sedan 對。欸，maybe 我係是伊人嘅色都真水啊！伊車個咧較貴是，伊卡了個咧無相。頂啊，Skyline 啊，我係是唔是？是正哦。得頂，得落我看。啊！佢哋食好物，你係啲黃色車。唔是。是啊，唔知啊。較舊。古早車水咯，古早車 chrome 啦，個頂啊，係 character，我記得。 I think 看起來成個 skyline，哦，唔是啦，skyline 就唔是有大頂。I think 是 Sunny 對，Datsun Sunny。 Datsun Sunny 咯，古早阿未變，阿未搬死。啊，特別我是 basic 嘅啦。Datsun Sunny 你我妹，我一妹啊歹啊，我按的是一個開去的。哎呦！你說？你說？我 older than that，older than that，較舊嘅。你是你三三年啊？啊，直接唔知咯。哇，好看。啊，我困咯。我都看看，安怎我 share？嗯，Safari。嗯。嗱，我看到未？Sting？嚇，看未？Datsun Sunny，到底 YouTube 會看到？哦哦。哦。 Skype 看袂到。一百三 Nissan because after that 個 Nissan Sunny 就 I think it's around that same time。伊是買起來嚇，merge 嚇。這這間家的公司個了沒出落去，是哪這個？Second generation Datsun Sunny B110。嗯，好了嚇，對對一頂啊。未歹，actually，這一人愛買我，我尋擺我坐按呢舊的吼，我袂食是做人搶到愛。因為我哦，這個按呢款的。我的爸母買予我淡薄獨擺的人驚我變。哈，有人話擺的，我幾時？無，我的 parents 阮是想哈，講袂使袂使搭坐摩托，因為我驚 accident，所以袂使去考。啊，袂使去考啊！我有我無通去考。我有摩托的 license。我的 parents 講你有啊，有 license 你就袂打。係啦，有啊，我帶伊學堂啦，幾時？我搭 scooter 了啦，scooter 會用搭咧。我毋捌搭過擺啊。嚇，無毋捌搭過擺。嗯，你有 license 無 John？無，我毋捌搭過擺，我都無捌考過。想咯嚇。你捌較濟人毋捌啊？你捌頭搭？毋捌咯。我毋捌，我係叫萬光咧，萬光伊伊就佇甘榜的，因兜伊伊伊的厝 business 是是雞卵的嘛，飼雞嘛，了，然後一個車攏飼雞，了伊就佇甘榜內面時啊，細細漢就打敗誒，死雞去。是啊。你當今去阿你來食下你海鮮的位啊？你甘榜甘榜，伊今仔個咧咪搭擺是是嘅，無錢後尾。對對對，欸，你這拄著啊海鮮阿青啊？欸，你知哦？阿珍哦，海味哦。啊對對。阿珍啊，吼。阿珍阿珍，啊對吧，滷。無啦，我講我講。我去食物件了，我對啊，伊看著我食，伊講哦，你囝伊曉啥物福建話無？我講有啊有，教伊曉聽，伊不曉講話好啦。有時講哦，伊曉聽，伊講哦，好啦好啦，伊講個無來，你知彼個福建 podcast，無講對啊，伊講哦，我的名是海鮮阿珍。啊，海鮮阿珍對。嚇！然後我共伊講我是新鮮來的。嗯。啊，伊伊都係買。對，你你你特別大啊，食久啊。聽隻久呢？你講我試嘅，我把你個來。花鹹甜。嚇！我會曉啊，我無講講水，我當然會曉啊。我無講鹹水甜。鹹水甜，水鹹甜啊！唔知個了。啊，兩個車，我未講車。嗯。誒，咧有一站個車有出嗰咩 absorber bumper 啊，我唔知，maybe 無咩人知啊。係咪講緊只亂的嚇？我唔知，我冇，而且我的厝的車呢，我有無？我會記我 tuition teacher 的車有。無，蝦米 special 啲我冇唔知。一個車又黏一個 sticker，個 absorber bumper。一弄咧，你個 bumper 被破壞，又像一個 spring 嘅，喺度斷。是啊。嗯。誒，我唔知，我唔知，我會記我 tuition teacher 的車有。伊個。你驗掉伊個 bumper 的筆啊，頂到是另外一 separate 的，無像講當今車 built in 規個車，敢若啥接掉起來的 bumper 啊。當佢伊是那一塊，然後咧伊攞地鐵，然後條伊成個 spring 嘅咧，伊鐵咧接接接接起來啊，所以弄掉是伊 absorb 伊 impact 嘅咋。啊？成個嚟 rubber 咧。啊！伊你弄掉伊是伊會接起，然後個拍出來，然後特別伊未做伊個 bumper 歹咯。哦，OK。然後這這人是講鬥我咧 spoiler 啊，特別我阿家啲人是亂亂鬥。 spoiler 啊，會，按這 S，有一 fin 就好啊。嚇，一 fin 咧，得得啦係啊，spoiler 啊，然後係咩咧 muffler 啊，真亂的啊。哦哦，無偷的 muffler 去。偷的 muffler。所以無 silencer，伊無迄個。哦，silencer silencer。你做一隻。啊，玩得波咩啊？介紹兜兜車啊！啊，較濟較濟台灣做咧，較濟無鬥 spoiler 按車。啊，就會加壓咧嚇。啊，加壓。伊車就是伊其實是伊無行遮快，就個 spoiler 了個會彈只大聲，啊變只咩？遮快特別車咧，伊大聲毋是快。有的啦，Proton Saga 本鬥啊咧。有啊，好啦，迄個 modify，迄個樣興趣 modify 車。哈哈，mod。 Proton Wira 只只有毋是？啊，有哈。哎喲，這迄個咩咩乾蕉嘛有做。有有。咪講講到 Wira，乾蕉嘛。我朋友的乾蕉的嘛有。怪怪反應啊，所以。一個咪車。我有一個笑話 for Proton Saga。哈。講笑爾，OK，你知真啊濟人是 suka modify 伊人的 Proton Saga 是毋是？嗯，有。啊，所以按怎揣著？欸，這個是 Proton Saga 還是啥物車？所以上加你看伊個伊個車過多是按怎款的？普通的車是開 win 開伊個窗仔，then 會使搭上個第啊搭上個了，tapi for Proton Saga 的，伊愛開門的，for 搭上個。window 都是，因為包 window 逐擺有問題。哇對。欸，注意我，我捌看一個人是啊，去蜈北京，北京是蜈咧單時候，無夠去無夠晚咧，是著開門咯，慢慢看。啊！我有時嘛試你可能做。啊，你逐逐人乜嘢？你可能來失手就紅險。啦。你按的時，哎呀，按無夠接，無夠接啊！是哎呀，去唱的時，你望笑笑，你唱人人老啊，當叫人啊！你唱的你望硬硬勁，硬硬勁，佢閃到後尾，閃到後尾，夾隻骨一解啊！有堅持，有堅持，你放放北京城，有的人袂記得啊，伊車實行。啊！蝦米行？如果是伊人有時啊，哦，伊愛伊踏了 brake 嘛，按呢咯，了後是伊袂記，伊愛白出來啊，伊 focus 了數。啊，伊開起來啊，咧是車行。伊個當 drive 做的 gear 嚇。啊，對，伊個 still drive 過，that's why。要緊係北京先。嗯，可是有有伊彼個 ticket dispenser 啊，哈，伊係甲伊的 angle 誠怪，所以有時你欲試欲試袂著嚇，你所以你就愛開門出來。啊，有時啊。我十八個係唔記得，哦，車後尾迄個 boot 那邊，boot 係咪 boot 的係咪先？ boot 誒，有咧車。欸，我想你講 boot，你講 boot 啊哈，OK，如果係你 80 時咱的彼个車的 boot 啊哈，毋是 manual 的，毋是 auto 的嘛，對，咱無無一個 lever 佇車內面開，佢就愛落車開的嘛。嚇，然後尾較新的車，伊無較有一個 lever 講，你佇車內面你會使開啊，你 boot 家會就家己 pop up 啦，會。用鎖匙開的嚇。你嚇嚇，頂到頂，even 都講用鎖匙吧，你你較新的車，你內面有一個 lever，予你扭咧是，伊 boot 就家己 pop up 啦，會。喂，是啊是啊。是啊，我哋都你會記伊，如果有個車對對，按一個 button 的，伊一 button 下邊有一個鎖匙的，所以你會使鎖另外鎖的，特別你就會按一個 button 咧，伊個砰，個會開起來。Usually 我可能看你手會看著，你看著我嘛？欸，這無啊，video 無去啊。你 video 無。當然啦，換換 camera 時，所以我講無去啊。啊，你巴肚真大聲。就是巴肚。啊，這個，大粒頭。大粒頭。你你你手你手，以前的 button 呢？你手予咧下，按呢按者，你伊就跳起來啊。伊伊隻 button 呢？你你特別 usually 有兩成啊兩裡面叫你教你手 finger 在後尾啊吼，你按者一貼它，欸伊會你 button 的貼 button 了，伊個一個鎖匙予你鎖的。哦，按呢好咧。你開，你毋是舉鎖匙按呢插轉啊開了咋？你就欲 trigger 伊 latch 咋？嚇嚇，我 understand 你講咩，我 understand 嚇，我毋捌我我那是欸你是 lever 哦 remote。我捌你介紹著物件咧，我無較久的車。你知較久的車，你鎖門嘛是愛掟咧，等你有一個一個rock 你來。較久的時你愛啉水，你愛一格的比啦吼，來打包水啊，你掉咧都會掉啊！對，你會使掉咗你，你撳隻水，別撳隻水啊！會使你手會使掉到啲邊位掉。掉啊，無位掉，你使掉到咯，當機會掉啦。欸，機會會咩？較橋，看對車，我係一般上對車。欸，特別有人有人有賣咧物件，壓到你頭仔去啊！你一地啊，你壓到你頭仔死，起起咧有膠的。哦，是咩？所以你我也是啊。你在到底 US 時啊，有個人一車，你在你捌看過人鬥成啊，你 reindeer 的horn 咧，嚇，伊成日可能予你壓到底伊個頭仔會壓到底你，你彎啊，你頭仔起起來壓掉，特別伊到底南面邊的時，伊有一個 hook 的，所以你才掉物件。80萬人都會看到。哎呦！我我車有當時是高到彼個 headrest 的位啊，所以你使掉到落這物件。特別特別你袂掉水，你袂有拿啉水，你袂。我知你你會使超過來頭前的嗎？你物件。嚇！哦。伊是掉到你 headrest，咱嘛超過來頭前，咁你水嘛掉到彼邊咯。你到底 passenger seat 還是到底你 shoulder 邊？但是伊佇 passenger seat 的位，所以我愛見嘛是按呢好舉來啉爾咯。你 just reach out the hand 夾來啉爾咯。我就是我。這會錯咯咩？我咧壓水係咪啊？嗰時我來，哎呀，真係無掉啊，掉到機了。掉到你 signal，為了直直 turn left，直直 turn right。他過嘛 try 個 signal 袂好勢。袂袂 signal 袂。你小車規包落來個了。你turn right，啪出來個。開燈車。所以我係記記記無無人做。頂到有人到底你加糖仔會唔會使掉？加糖仔會使掉本？加糖仔 handle 啊？哦，叫人婆啊，佮你包 window 啊，就掉。你 make sure 你加到底伊向到底伊 handle 伊 lock 會掉。定起定面起了，你會使交一個 plastic bag，食毛單來支，勁勁會使掂到明明掂住幾個口。欸，我車我爸的車 323 Mazda 嚇，伊會閣有一個啊，伊我一 suka 的 boot 的，因為我的 boot 是我成個我的 play 我的袋的呢，因為伊的後尾的 seat 嚇，伊是 hatchback，特別伊是四個門 hatchback，啊後尾伊有三個，伊的 seat 會開落來，所以伊的 boot 啊會開個真正真正大的。伊的後尾 hatchback 按呢嘛斜斜，所以伊開起來，伊的 hatch 啊開起來，了伊的啊嘛是闊闊按你的 boot 的 space，了頭前淡薄，你會使冚伊的舊伊落來頭前的，伊你後尾 passenger 會使行一格落來，了伊是三沿的，就中間細細個，了邊仔兩個大個。了我會記，我真正 suka 佇去 boot 裡佚佗，我有時就佇車的，我會使走去頭前，走去後尾咧，伊內面有一個，伊 Q 伊是 safety 找 safety 嚇，你 Q 咧伊會共伊會落來，你免想講到佇外口會定啦，你佇 boot 內面會 access，所以我會爬到佇頭前位，你細細看我白字走去後尾坐，然後走出來頭前嘅，我 parents 就驚你講我係紅險 emergency brake 時，我到佇內面看下。 Hello。我無啦，我細細聲啦，我無敢講，我家己追住。特別有一道我坐車，有當時近近上我 neighborhood 啊，我是去上騎走坐人的時候，我都是騎坐後尾哦，坐咧 boot 的。Because 伊 boot 有玻璃，伊伊 hatch 開起來是參伊玻璃嘛，所以我袂成日講冚起來，無到到你無火呢呢。了伊個有伊會 accessible from 伊後尾，但是伊有一塊放然後呢，你 seat 後尾有一塊像一個放呢，但是伊放如果會透起來，伊兩條線能交掉的，你透起來放，你是我是會我會頭頭會看到我的頭的，伊袂使講冚掉到對你去燒起來。所以愛舉跤按呢下過，阮會下過去伊 seat。我這暑假是頂車咯，後尾是佚佗的咧，咧 boot。啥物車？ Mazda 323 白色嘅。伊是 station wagon 啊，來看你哈，對對，特別無咧等對，對對，伊後尾上上個 station wagon 咯，伊 access 去個 boot，上個低呢咯。誒，到底見先嘅人會會袂曉講會曉講 station wagon 是啥物啦？每你每490嚇？啊，咪 station wagon 是啥物啊？ Wagon 我是在 station wagon 到嗯 wagon 的 station 咯，是唔是？ station wagon 是一唔知係咪來？一種的車，一個 style 的車。 style 啦。就個 SUV 啊。 SUV 啊。我你內會呢？station wagon 不是內會呢嘛？四個冇啦，四個四個門啊，後尾門一個唔知。啊啊！咪使使使使，四個位四個位嚇。四個位㗎，伊後尾誒，專門的人講啊，啊啊，你車是五個門，毋是四個門。因為後尾門是差不嚇，四四個門。專門的人個坐華呢車嗎？Station wagon。 U U 誒，未曉咧。伊是 Volkswagen 哦，是毋是？是，毋是？伊是一種，一個一個 style 誒，一個 model，一個 style，成日講有咧 SUV 啊，有咧 MPV 啊，有咧有咧 coupe 啊，sedan 啊，咧就是 station wagon 咯。 Style 啊，style。 Station wagon。Yup，sorry，毋知蝦米來。因為 station wagon 個茶嘅 panel 特啲有個口嘅。嚇。水誒，較久 station wagon 頭前。成個國產車呢，伊車成個美國國產車呢。伊毋是頭前無 separate 的咩？伊是一個舊伊 straight 的。哦哦，伊就有隻 bench seat 的嗬。哈，伊是 bench，伊伊無啥個一個 seat 一個 seat 按呢啦。我 uncle 我 uncle 誒誒，我 uncle 頂到換 taxi 啊，伊 taxi 不是然後咧，規個接落去。接落去啊嚇！然後你是講佢手會記的嗬，是用手會記。對對，我來發，欸，我捌換過手會記，啊不，我我我捌換手會記，auto，我毋捌換過 manual 就是手的。啊，會曉你手會記的 manual 的手會記，我我我捌提過 van 嚇，按呢款手會記的 van 嚇。哈哈哈。你捌坐過是看過？我袂曉看，我袂曉看。誒，我個再講你 gear Volvo Volvo 你講手的 gear，你講手的 gear 毋是車啦，特別講手的 gear 嘛是 U-Haul budget truck 咯。啊，truck 啊。啊，呢 van 嘛是有，van 嘛是。大頂嘅 van 嚇。 van 嚇，van 我捌坐過。你話你 Q 來頭前嘅，別人換，別人換啦，你 Q 來頭前，實起實落，Q 來頭前，實起實落。我講你就是你在 Volvo 嘅 reverse gear 到底頭到底頂面嘅。 Volvo 佮 BMW 像嘅嘛，伊嘅 reverse gear 是人 normal 一號 gear 嘛。一號 gear 嘅頂面嚇，斜斜。啊！人人普通嘅是到底一底嘛，隻手邊一底。對。你嗰度你度叫按呢 drop 伊一粒，伊你 Q 一粒 Volvo 啦。你就塞起來，一個會塞起頭前，因為這是 safety 補的呢。你就袂，因為是一個一個 ring 嘅可能，所以你袂按呢塞時，你塞袂去的。你補的 ring 啊，你該塞去 reverse 的。哦。因為我逐擺有看，有當時有看我的 uncle 的車是 Volvo 的嘛，所以伊較濟看，我是這麼看車是伊上個北京的時啊，欲叫我閂。伊叫我上個啊，共伊看了人來是欲閂車，喺北京的時候，所以我就 reverse 來頭前北京的時我用著伊的 gear 咯。嗯。欸，攏有啦，彼個 German 的車較濟是按呢款的嘛。啊，都頭前啊。欸，still 是按呢款啊？I think 是啊，I don't know German 人滿較濟人換 manual 的啫，majority of people 換 manual 的車。Because 我不做工 German 的 company 啦，一一伊人something that I learn 啦 station wagon 是 like 伊人是叫 five car five door car five door car，然後like 伊人較濟換 manual 的，and 伊人考車誠艱苦，而且是真正 like 毋知100個 hours 才會。哦，成個成個 pilot 你可能被啊，伊人就 like don't know 去 train for like 100 hours 或者咩咧，真正真。啊，我那意思因為伊伊的車應該行路較塞車嘛對。伊個 autobahn 嘛，autobahn is like 真正 high speed 的 highway 啊。啊，講嘅，哦，public transportation 好嚟講下，maybe 較無按呢一人換車無 traffic jam 嘛，無 traffic jam 嘛是換 auto 無按呢 incentive 換 auto 咯。 Traffic jam，無應該是無啥物 traffic jam 啦，I don't know，無感覺到。伊若是 public transportation 好嚟講，咪是較濟人，咪是無塞車咯，無塞車啦，就無按呢 incentive 俾換 auto 的車有可能。毋知伊人是教換 manual 的數，伊人講 manual you are more 成個 skillful 啦。哦。 Yes。知哦，你愛 control the 車，is more sensitive to your control 啦。你該你這你該這這 control 的車。嚇對。你使放 clutch 啥物，立 clutch。嚇對。So it's more like Oh my god！我咁小氣講到 clutch，你見咧車未 start 的時，你使用你使用叫人剎叫人剎，你拍拍立條 clutch，拍條二號 gear，人就去二號 gear 對對對，我捌掉過，我捌掉過。我捌捌，我常常掉的，我換老嘅車。你若毋是教啊？都係你你愛學下車時，one of the test 咪是 something like that 咧。嚇，叫做咩？係啦，你無你是無你是無你是 slope，你是 slope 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 slope。係，彼個是 slope 嗎？伊毋是用 handbrake 咩？對，有 handbrake 同 clutch 啦，你都欲 combine，but 特別是無啥 business。啊，對對，特別這個是你未 start 的是你車 engine 未 start。有冇走？我白車了袂記冚開嘛？你 battery 死。你是看戲，你看戲了是出來就死啦，車未 start。你是我 call 我爸啦，我爸教我講按怎做。 So 來教來教，你講下伊 process。哦，我拄好啥物事咯？我的車等到我北大彼个物 shopping complex，所以伊拄好落的時又加一個 slope。落行啊，落行。哈，所以你拍哈，你車進條 second gear 咯，你落這個啥物，你落落伊個 slope 的時，你你放吼，你你立掉，你立掉 clutch，你 clutch 立掉，特別我未知安怎做啊。我教啦，我教你講，所以你起，特別你按怎起到你 slope 呢？哎，你 already 有 slope 掉了。because 你特別人殺，伊特別驚掉。對對對對對，愛愛叫人殺殺，你叫人 slope 的位啊，你你一下落爾，你你車有 momentum 啦嘛。啊，對，你有 momentum 的是較是你特別叫人殺，是你 gear 食掉嘛是袂行咯，你車，所以就立掉 clutch 你 gear 嘛 free 咯，but then 你放二號 gear，二號 gear 咧是你when 你車行 momentum pick up 的時候，你放你 release 你 clutch almost 上加尾上加換 gear 的時候款，你 momentum 尋接伊 gear 啊，伊 second gear 食掉的時候，伊行一個 grrr 就 start 斷 engine。啊有你就轉錯時候。免免免免免你你。你首先就欲轉掉啦，開掉啦。嚇，開開上間你欲換車咧。特別你在咱開的時，你就欲夾一冚，伊個是 start 伊 ignite 伊個 ignition 嘛，所以 igniter 我想到我 grill。我叫。佢定只倒喺變咗你變多咗，發變多。了你開了，伊就殺了殺了，就驚 as long as 你莫死火，你就 OK。我我幾若兜，我有時家己就殺過啊！我特早到啲 church 我擺當伊北京嗰個在空空啦，我就舉掉。咁你家己殺，你按怎會做呢？嗱，你按呢？你特別殺，這個我車好個在但是3年真正輕的，所以我門開掉，我特啲個喺度殺殺殺殺殺殺殺，一行你跳這個車內面，了立你 clutch 放二號機了放啊！你看 Oh my god！我想欲講，還是頂車，我共你講無 Q 到無抬死，我就愛你食垃圾。我講聽，嗰一單，嗰一單的時候，我我就共你講，我門會開起的嘛。伊個伊個 mechanism 嚇，因為伊個 latch mechanism 無咪無咪好，當時我的 latch 是 Q 較寬，較懸嚇，伊會成啊 dislocate 起的，所以伊無冚去。特別我冚門時，伊個掠伊個穿著淡薄，伊無完全，我無我毋知講伊袂落。我換車換車，就等叻我記得我記得佇倒落去，到佇三個九，又到佇這個檳城 swimming club 位曉，行行行，欲入三個九，嘛是欲轉 left，就一隻行車，我就轉 left 呢，我門呼水開起來。我好彩邊仔無人。好彩邊仔無 bike 啊，好彩無 motorbike 啊。motorbike 較濟是行倒一邊，伊開開起來，哇！我較尾就欲去掠啊門冚啫，你袂啊？還是伊開的就袂啊？伊袂冚的。所以特別彼邊有 parking，有一個彎去去彼邊就坦白啦。我搭去邊仔位，頭一道著是我毋知按怎做，把後尾 mechanic 教我按怎，伊是物件，咱塞起來啊！你過去外口撳掉，正塞一下，伊就伊就甩出轉啊。頂到無的時候，我就把你撳掉咯，撳到我轉厝哦，即係欲彎，特別彎到手特別髒哦，特別共手撳掉。了，過一道，過一道咧，就是到佇啊 Saint George's，欸，毋是 Saint Christopher 彼邊，啊你嘛 Saint George's 咯。嚇，對，before 啊未到 Saint George's 彼邊啦，我 Saint Saint Christopher 你去教會彼邊，格林啊，格林啊，banana 你 banana leaf rice 彼邊，伊落雨嘛，你我車特別放 brake 油的咋，伊特別 brake fluid 啊。伊會漏啊，所以我特別常常有 brake fluid 係特別無啊，我 brake 無袂去咋，伊袂落 brake 去咋。哈，所以落雨就直接落雨咧，伊淡咩啊？伊會 brake 袂食我的，係了我 brake fluid 個了就，伊袂 grip 啊！哇！我只係落嘅時，伊淹水，一聲淹水淹水入邊，伊伊個塗跤有有水嘅了。我行過我落 brake 袂 brake 喎，我還是欲彎入去個路，成邊啊成個十分邊啊路，我袂我袂 brake，我就欲直直梆梆梆梆梆梆，後尾無共食著。嗯。伊個。你是怪 common 的嘛？毋是咩？如果落雨有時淹水的時，咱車過啊，你是伊個 brake 袂食。彼個彼個。咱你按呢梆梆是 common，特別我閣拄好個無伊個，我無我 brake 油啊就變做 double whammy 就，所以我一走哎喲驚死！我共我爸講，我爸話我一走如果你袂使無袂使無 brake 油啊，即係講出門就欲去 check，了我買一罐 brake 油係特別車的。嗯。欸，你我你我車過，我車會 lock 嚇，你還沒啥物鎖匙門會開？伊會空啊！伊會空哦！你用這坐20幾年啊，擺車，伊會空啊，鎖匙空哦，你過去啊，你食一支邊邊物件插入去轉啊，啥物門會開的？所以，所以我誠好的，我的車吼，你我有時頭尾了，我厝內鎖匙啊，下到佇啊不不，我的啊厝內鎖匙我下到佇車，有時我欲叫人來驗件，我會使下到佇我的車搭的，彼个跤車，彼个 rubber mat 的底啊跤搭的底啊，下鎖匙啥物啊吼。然後有一道我會記，我人欲來舉鎖匙共我，我就講你叫我車舉 anything any 鎖匙你開，就開啊，我 lock 就會 pop 咧嘛。了時較叫我跤 mat 會舉物件，了到底是會記我 lock 到底會啊，真正用啥物鎖匙每個 lock。特別無人知嘛，外口人無講無人知。人開人開袂開無可能按呢條佇去舉 any 鎖匙開啊，用欲撬來講，用舉別項物件撬。啊，嗰另外一個欲講的確定按怎去 pop 你 lock。from 你外口鎖掉你車，所以你車我毋捌鎖我的車的鎖匙，我的 engine，哦我知影，我的 engine 的鎖匙，哦我我 engine 的鎖匙啥物？我的車啊，engine 有鎖匙的咩？engine 鎖匙就是共車鎖匙無相，我的 engine 的鎖匙，你往時我車鎖匙，咱嘛是舉條手著，我車是你去開門上鎖匙的嘛，了。我啊，若是講我的鎖匙共漏去，抑是拍毋見我鎖匙是就斷啊啥物吼，你嘛袂對哦，because 無鎖匙嘛。So since 我的外口的車，啥物鎖匙每會開吼，所以我會下一支 spare key 就佇我的車內面，是開我 engine 的。就佇我的我的車的 mat 的底位，無人知啦。所以我無 never 驚講我袂記舉鎖匙啊，是有時出來外口啊，好鎖門，哎呀袂記舉車的鎖匙啊，無緊我一頭。用厝鎖匙門開啊，是舉出來。你好了一下。欸，咱當今人人著 lock 車，你欲叫 locksmith 來開咧，彼个 pop 你 lock 開你車啊。啊，頂到頂到人是用彼个嘛，用三個。啊對。當今人是你 lock 啊，就是你 lock 有你。是三個，講毋對三九，三九三個，毋是。啊，三九。頂早的 manually 會使呢插入去伊的窗仔了去去抾起來。無影有的影用一支的彼个彼物啊啥，彼個 iron 的哈，啥彼个啊 iron 的彼個 ruler 哈，伊按呢看，毋知影會影使吹著伊的伊的色路啦，影係佢佢 pop 啊。係啊，window 你嘛，你塞佢。不不不不不，伊是大人的彼個 in between the window and the door 被影吹入去的，影知欲欲下到落位，哦，伊隻門的位，這啲門的位內面的。哈哈，伊隻就 pop 啊嘛。啊。是啊是啊是啊，嚇鬼車頭你嘛。啊，所以嘛當今咪毋知啦啦，比如講當今車，伊本外車伊無。 electronic 啊。哈，講咧 electronic 的。當佢啥物，閣無彼個，閣車閣彼個 immobilizer 啦，啥物啦，閣有時換鎖匙的時，哈，我我我，although 我有 spare key 嘛，我 spare key 我就愛 call 時就愛共 Honda 講講，哦，我欲換 spare key 哈，所以伊就共 activate 予我係伊個 code 啦，啥物啥物，但是我伊 spare key 袂用，阮是啦，就是伊講彼个車車的 engine 有鎖匙，就是講人頭提 engine 的鎖㗎。然後 after that 就是講，I think 我係 Honda，我 after 我 graduate 我買一頂老白車 Honda City 2000 了，所以這樣人我是講嚟有人去，伊是嚟毋是 manual 的來鎖匙啊，物個了，伊毋是加行啊，是 manual 的無包 window。了 Honda City 個無包 window 啊？啊，這2000年，is like from year 2000 you know，所以這樣。有啊！啊，這 feel 就2000成個唔是講成舊啦，可能。係咯。啊，老人。你是20年啊？係啦係啦。我冇說20。問 remind 嘛？啊。因為 Honda City 啊，伊是講有人愛頭提車啦。There's something that happened that the engine will not start. 啊。 Is electrical, I think something to do with electrical. I don't know how it works. 欸，攏攏會記咧咧白車，有個人會駕鎖的 steering wheel 就 lock 了。哈有有哈哈。較濟 manual 車較有啊。有啊。嚇，當然個人個人用啩。哦，少。啊有。 manual 車都得掉掉爆 something like that。嘛，比講成講話我嘅車當見過有彼個啥有 immobilizer 啦，有啊，那款的，所以較濟無。你袂你無你鎖匙你袂你袂嚇對嚇嚇，你無你無伊個伊個鎖匙你袂用的。而家當見㗎啦，electronic 啊嘛。嚇，你你你你舉彼個啥，一個 party 的鎖匙插去，伊是袂行。我的車無通插，我的車是Chevrolet Volt。伊是哦電的，電，伊有 half 搭車啊，伊有伊會行油溫，但係伊無 electric engine 的。你你你等 on switch 呢？呢，伊 proximity sensor 啊，等 on 的。啊，了你開門阮是聲，key fob 哈，一開門阮是聲，該應的，開門你行，講講講甲行，開門伊家己落。講講甲你人 key fob 啊，去車鎖匙會 start 車，你人把你 remind 我 2 days ago 我坐條白卡白啲 observe 真正好笑的。啊，咩？一個一個少年的登山的查某。所以啊，我我坐條到佇我車啦，所以我 just observe 啦。一個少年，伊會拄好這個 BMW 就是泊到佇我頭前。所以一個少年的登山的查某，伊買伊物件，欸行行行行行行行了，我的我的 brain 看哦，少年的登山的查某，at least early 20s or what 啦，so 我的 brain was like okay, so 你徛佇 next to BMW 你佇等你的 boyfriend 啦，tapi boyfriend 無來啊，so okay 咯。欸，伊伊伊 boy 伊無 boyfriend 啊，伊轉走，so 伊伊徛佇邊仔 for about a minute or so，伊舉伊的手的電話出來，伊 key 伊 key into 伊的手的電話，毋知伊 key in 啥物是骨頭。但伊的 BMW 的 engine 會家己 start。OK？我車有我車這一個好笑的，伊 BMW 的 engine 家，because 我看。登山的查某少年行 next to the BMW must be waiting for 伊的查某朋友，tapi 無查某朋友哦，tapi 你記記記記到伊的伊的 cell phone 呢，engine start，then 我的 brain start to equate 啦，哦，你就是車的 owner，OK，不要緊。所以徛佇 next 伊的車，engine start 了，一開門，passenger seat 未開哦。哦。叫伊 passenger seat 未開哦，叫伊 passenger seat 了，伊知講我佇看著伊，所以叫伊 passenger seat 未開啊，開叫叫叫未開啊，啊，伊把路會記，伊 driver seat on the other side。所以伊伊挨頭，伊上個伊講 the wall of shame，過 the other side，伊開伊個 driver seat，伊就去車伊滑走，再直直笑，直直笑。這個是大多咯，這個是大多咯。到啲美國啦，你你看到是到啲美國面是 China 面是華上唔識啊美國咩？哦，tapi 你毋知是 China 是毋是？是是就唐人的查某。成唐山查某呢啦，一少年的。伊講唐山嗎？啊，伊講唐山。啊，這伊伊袂記講伊 driver。tapi maybe 毋是唐山咯，maybe 是 Malaysia。一個唐人真正真正少年爾，因為伊個 BMW 真正真正新的。哦。我 maybe 就是等你 boyfriend。欸，China 佮人 China 佮美國相平的啊？哈是。哦。 maybe maybe 別位啦，tapi 真正好笑就是對，就是叫來叫叫叫叫叫，欸，伊叫袂欸白，欸伊伊伊 realize 就是你到底 passenger 伊挨頭。我這好笑好笑。你你你有成日講啦，visitor 成日講人嘅 parents 啊，啊人嘅爸母啊，是人朋友來揣人到佇美國有意思。因為欲換車是我爸逐擺是欲行去彼個 driver 的邊，伊伊關係伊欲去坐車，伊就想講，伊就行毋著邊嘅。行毋著，我點點做呢？我對嘅咪。爸爸都欲換，爸都欲換，伊講哦，無無無，行毋著邊。我嘛本是上禮拜行毋著邊，叫我等啊，媽咪來換車，無。出對對馬來西亞哦，對馬來西亞行著邊。我對嘅這邊嘛是會。哦，這係這樣行著邊。我我你你行毋著是，我會。我會毋知這毋是起笑是共我朋友來 Maggie 麵來時咯。哎喲，死欲兩點鐘啊！OK OK 係啊，啊 OK 啊，講到這邊先，我講嘅 1 hour 43 minutes 啊。OK，講到這邊先啊，啊誒，Are you sure？咱這這是 third subject 嘅咩？third topic 嘅咩？Yeah yeah。做咩事咱來查 this time 啊？Because 我我物件我物件無歹，無講久啊嘛。隔了 one 啊 1.5 hours at least。無啊啊阿 John，嚇，咱係個所以無講濟嘛。 1.5 hours。有咩？我看我 log in 我 log in 看到就看到個咧 at least 1.5 hours。啊，較長的是 1:38，當然 1:44，這是應只 38長咧。哦，I think maybe because 我 start 早時，我 usually 就 late 嘅。because 是啥物事？我 link 個了，我站咩 test 時啊，我 copy paste 個了咧。OK，不當那時我有點先，我 pre prepare 嚟講無咧等。OK，講到這邊先啊，這禮拜我特別嘉賓咧，就是啊微微娃娃啦，啊 B B B C 八九啦，大粒頭啊，鉗著餅，閣有牛是一隻牛。毋知。啊，牛是你是裝 G U 是裝的？G U 毋知裝的。 Yes，無無講話對。了了，閣有啊，特特豆芽啦，嗯，花鹹豬，是誰？係。 Ketupat。哦，ketupat，ketupat 是 G U 啊？毋是啦，伊寫 ketupat 啊。啊，ketupat 了奧迪都，一隻哦哦是幾隻啊？哦，ketupat，哦，ketupat 哦，我是 ketupat，OK OK OK，按呢按呢可能 OK，今禮拜嘅再見啦，我就就去可能講你你 travel disaster，告訴拜拜拜。困。 OK，到底 Skype 一邊嘅人呢？Skype 嘅人就若是頂一禮拜你 miss 咗 episode 咧，就這邊等，咱看頂一禮拜 episode 有人講啊，未記講咩啊？誒，講咩啊？頂一，那是個到底這手邊已經 subscribe，第一 subscribe 第你正嚟講咧，伊通知你我有現場錄音，咪是伊通知你來個來看咯。叮，按呢，OK，拜。拜。誒，Skype 乜呢？B Skype Skype Skype，OK。